สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเทเลยแชนแนล มื้อนี้สิพาพี่พาน้องเดินทาง น้ำมันขึ้นก็ตามหัวมัน แล้วคันเฮาสิไปก็ได้เติมคือเก่าแนว แนวว่าอยู่ไปบ่เป็นเด้ ตอนนี้อยู่บนถนนมะลิวัลย์พี่น้องเอ๋ย กำลังจะเข้าใกล้ กม. 0 สิไปได้วาติ สิไปได้วาติ สิไปตลาดโรงเกียสาขาเมืองเลย เนื่องจากว่าคนถามว่าไปทางใดน้อ วานะ วานะ มันอยู่หม่องใด สาขาเมืองเลยนะ เนี่ย พอแต่เฮามาฮอดสามแยก กม. 0 ปุ๊บ แล้วให้เลี้ยวขวาเด้อ แต่ว่ารอไฟแดงเพิ่นเด้ ไฟแดงอยู่ ไฟแดงอยู่ คันไฟเขียวแล้วก็เลี้ยวขวาไปเลยบัดเนี่ย เลี้ยวขวาไปทางเชียงคาน แต่คันเลี้ยวซ้ายไปทางด้านซ้ายนี่บ่แม่นเด้อ บ่แม่นเด้อ ให้เลี้ยวไปทางเชียงคานพี่น้องนี่นะ เนี่ย เลี้ยวขวามานะครับ เลี้ยวขวามา ตามอึ่งมาครับ ตามอึ่งมา โอ้ย มาขับรถเร็วแท้น้อ เนาะ ตำรวจจับซะเนาะ ตำรวจจับซะเนาะ ทางแห่งโค้งอยู่ไกลว่าโค้ง กม. 0 บัดนี้นี่ มาฮอดได้แล้วแม่น มาฮอดแล้ว มาฮอดแยกสามเหลี่ยมทองคำ เลี้ยวฮอดสามเหลี่ยมทองคำก็ยังตรงไปนะครับ ตรงไป อย่าเพิ่งเลี้ยวซ้ายเลี้ยวขวา ให้ตรงไปอย่างเดียว แต่ว่าติดไฟแดงก่อน ติดไฟแดงก่อน อย่าฟ้าวไปเฮีย ไฟเขียวแล้ว ไปได้พี่น้อง อุ้ย ไปด้วยเร็ว ความเร็วสูง อุ้ย ถนนเลยเชียงคานตอนนี้ ดอกคูณเลี้ยงอุ้ยหุย ต้อนรับเทศกาลสงกรานต์ดีเก่งพี่น้องเอ๋ย ช้าๆ ช้าๆ ลูกพี่ ช้าๆ โอ้ย ฟ้าวไห้ เนี่ย เห็นไหม อีก 500 เมตร ป้ายแดงๆ ถึงตลาดโรงเกลือ 500 เมตร ถึงตลาดโรงเกลือ แต่ต้องผ่านตลาดหนองผักก้ามไปก่อน ผ่านสะพานลอยนี้ไปก่อนพี่น้อง โอ้ย เร็วจัง เร็วจัง อีก 300 เมตร ถึงตลาดโรงเกลือ เนี่ย ก็สิเห็นรั้วสีฟ้าๆ เนี่ย รั้วสีฟ้าๆ คือรั้วของโรงเรียนเทศบาล 5 หนองผักก้าม ก็ให้เตรียมตัวชะลอ ชะลอ ชะลอ และชะลอ เพราะว่ารั้วของโรงเรียนหนองผักก้ามสิติดกับตลาดโรงเกลือ เห็นบ่ เห็นป้ายตลาดโรงเกลือไหมน่ะ รั้วมันแดนกัน รั้วติดกันเลยนี่น่ะ พี่น้องเอ๋ย วันนี้ถ้าพี่น้องมาจากทางเชียงคานนี่เด้อ ผ่านสี่แยกมหาไถ่ สี่แยกบักข้ามว่าน ก็สิเห็นปั๊ม ปตท. อยู่ด้านซ้ายเนี่ย ปั๊ม ปตท. อยู่ด้านซ้ายนะครับ ก็ขี่รถผ่านไป ผ่านไปแล้วก็ผ่านไป โอ้ มีฮอดรถแอมบูเลนซ์ ไปรับผู้ป่วยมาแต่ทางใด เยื้องๆ กับปั๊ม ปตท. จะเห็นป้ายสีแดงๆ ไหมครับ นั่นคือป้ายของตลาดโรงเกลือ ตลาดโรงเกลือในเมือง ตลาดโรงเกลือเมืองเลย บ้านหนองผักก้าม พี่น้องเอ๋ย แต่ว่าเฮาข้ามเกาะกลางถนนไปบ่ได้เด้ เราจะต้องไปยูเทิร์นที่แยกตลาดบ้านหนองผักก้าม พี่น้องเนี่ย มา สิพามายูเทิร์น มายูเทิร์น มายูเทิร์นก็เด้อ อย่าข้ามเกาะไปเด้อ ยูเทิร์น เอาเนี่ย ยูเทิร์นตรงสะพานลอย ยูเทิร์นนี้แล้วก็อ้อมมาตลาดโรงเกลือ เหมือนกัน ดังนี้แหละ สวัสดีครับ สวัสดี